도시를 집어삼킨 맹렬한 폭염 아래 나의 여름은 끈적이는 불쾌감과 함께 무력하게 흘러갔다. 에어컨조차 무의미한 낡은 아파트 옥상, 그곳에서 나는 매일 밤 도시의 불빛 속에 잠긴 옆집 여인의 그림자를 보았다. 한숨처럼 흩어지는 그녀의 뒷모습은 나처럼, 아니 어쩌면 나보다 더 깊은 외로움을 간직한 듯했다. 이 지독한 여름밤의 옥상은 우리 둘만의 은밀한 피난처가 될 줄은 그때는 알지 못했다. 숨막히는 찜통더위가 서울을 덮친 지 일주일째였다. 장마가 끝나고 찾아온 폭염은 밤낮을 가리지 않고 도시의 모든 생명력을 빨아들이는 듯했다. 내가 사는 낡은 아파트는 이열치열이라는 고색창연한 미덕조차 허락하지 않는 건물이었다. 벽마다 스며든 습기와 열기는 밤새도록 에어컨을 틀어도 사라지지 않았고 잠자리에 들면 땀으로 축축한 이불이 몸에 감겨왔다. 나는 30 중반의 직장인이었다. 매일 반복되는 업무와 쳇바퀴 같은 일상은 나를 무미건조한 권태 속에 밀어넣었다. 특별할 것 없는 삶, 누구와도 깊이 연결되지 못한 채 홀로 부유하는 기분이었다. 퇴근 후 집으로 돌아오면 텅 빈 공간이 나를 맞이했고 그 침묵은 폭염만큼이나 나를 질식시켰다. 나는 종종 창밖을 내다보았다. 수많은 창문 너머로 보이는 각자의 불빛들이 마치 나와 상관없는 다른 세계처럼 느껴졌다. 그들의 웃음소리, 식사소리, TV 소리는 모두 나의 고립감을 더욱 선명하게 만들 뿐이었다. 이 아파트에 이사 온 지 2년이 지났지만 나는 옆집에 누가 사는지 정확히 알지 못했다. 다만 어렴풋이 들려오는 인기척과 가끔 마주치는 순간들로 그녀가 남편과 함께 사는 유부녀라는 것을 짐작할 뿐이었다. 그녀는 키가 크지 않았고 항상 단정하게 옷을 입고 다녔다. 특별히 화려한 미인형은 아니었지만 긴 머리를 늘어뜨린 채 고개를 살짝 숙이고 걷는 모습에서는 어딘가 모를 고요함과 슬픔이 배어나왔다. 나는 그녀의 얼굴을 똑바로 본 적이 거의 없었다. 복도에서 마주칠 때면 그녀는 항상 시선을 아래로 두거나 희미한 미소를 지으며 가볍게 목례하는 것이 전부였다. 그 짧은 순간에도 그녀의 눈빛은 마치 깊은 물속에 잠겨있는 듯 희뿌옇고 아련했다. 나는 그녀에게서 일종의 투명함을 느꼈다. 존재하지만 동시에 세상으로부터 스스로를 지워버리려는 듯한 그런 느낌. 그녀의 존재는 옆집 문패처럼 평범했지만 그 속에 감춰진 그림자는 나의 무의식을 자극했다. 밤 10시가 넘으면 나의 유일한 안식처는 아파트 옥상이었다. 낡은 철문이 삐걱거리는 소리를 내며 열리면 탁 트인 시야와 함께 도시의 밤 공기가 조금이나마 숨통을 트이게 했다. 물론 그 공기조차 열기로 가득했지만 적어도 사방이 막힌 방 안보다는 나았다. 옥상은 늘 비어 있었다. 주민들이 더위에 지쳐 에어컨 켜진 집 안에서 나오지 않는 탓도 있었고 애초에 낡고 허름한 이 아파트에서 옥상을 찾는 사람이 드문 탓도 있었다. 나는 낡은 벤치에 앉아 담배를 피우거나 이어폰을 꽂고 멍하니 도시의 불빛을 바라보곤 했다. 옥상 난간 너머로 보이는 저 멀리 강변북로의 차량 행렬은 마치 밤하늘의 은하수 같았다. 그 속에서 나는 더욱 작은 존재가 되어버리는 기분을 느꼈다. 그러던 어느 날 밤이었다. 그날은 유난히 더웠다. 퇴근길 지하철에서부터 땀이 비 오듯 흘렀고 집에 도착해서 샤워를 해도 몸이 좀처럼 식지 않았다. 냉장고에서 꺼낸 맥주도 미지근하게 느껴질 정도였다. 나는 담배 한 개비를 손에 들고 평소처럼 옥상으로 향했다. 삐걱이는 철문을 열고 나섰을 때 나는 예상치 못한 그림자를 발견했다. 옥상 구석, 늘 내가 앉던 벤치의 건너편 난간에 그녀가 서 있었다. 어두운 원피스를 입은 그녀의 뒷모습은 평소보다 더욱 작고 위태로워 보였다. 그녀는 난간에 기대어 아래를 내려다보고 있었고 긴 머리카락은 땀에 젖어 등줄기에 들러붙어 있었다. 희미한 도시의 불빛이 그녀의 옆모습을 간신히 비추고 있었지만 그마저도 어둠에 잠겨 있었다. 나는 잠시 망설였다. 옥상은 늘 나의 개인적인 공간이었다. 혼자만의 시간을 방해받고 싶지 않았다. 하지만 동시에 어둠 속에서 홀로 서 있는 그녀의 모습이 묘한 연민을 불러일으켰다. 그녀는 내가 온 것을 알아차리지 못한 듯 보였다. 나는 조용히 발걸음을 옮겨 벤치에 앉았다. 굳이 인사를 건넬 필요도 없었다.
이 숨막히는 밤에는 아무 말도 하지 않는 것이 오히려 서로에게 예의일지 모른다는 생각이 들었다. 그녀의 어깨가 미세하게 떨리는 것을 보았다. 땀 때문인지 아니면 다른 이유 때문인지는 알 수 없었다. 옥상에는 눅진한 열기와 함께 알 수 없는 꽃향기가 희미하게 풍겨왔다. 도시의 밤 공기에 섞인 낯선 향기는 이 공간의 정적을 더욱 깊게 만들었다. 나는 담배에 불을 붙였다. 불꽃이 일순간 어둠을 밝혔다 사라지자 연기 한 줄기가 밤하늘로 스며들었다. 그녀는 여전히 움직이지 않았다. 우리는 그렇게 말없이 폭염에 갇힌 도시의 옥상에서 각자의 외로움을 응시하고 있었다. 그녀의 침묵은 나의 침묵과 닮아 있었고 그 침묵 속에서 우리는 비로소 서로의 존재를 어렴풋이 인지하기 시작했다. 옆집 여자와 나, 두 개의 고립된 섬이 처음으로 시야에 들어온 순간이었다. 옥상의 공기는 침묵으로 가득했다. 시멘트 바닥에 남아있는 낮 동안의 열기가 발바닥을 통해 온몸으로 스며드는 듯했다. 그녀의 뒤통수를 바라보며 나는 내 마음속에서 미묘한 변화를 감지했다. 평소 같으면 이런 상황 자체를 불편하게 여겼을 것이다. 하지만 지금은 달랐다. 그녀의 존재가 어쩌면 나의 외로움을 덜어주는 어떤 기묘한 위안처럼 느껴졌다. 땀으로 젖은 그녀의 머리카락, 살짝 구부러진 어깨선, 그리고 난간에 기댄 손가락의 핏기 없는 마디들이 어둠 속에서도 선명하게 다가왔다. 그녀에게서 풍겨오는 땀과 희미한 꽃향기가 섞인 냄새는 나에게 낯설면서도 묘하게 익숙한 감각을 불러일으켰다. 그것은 마치 오래된 기억의 한 조각처럼 나의 코끝을 간지렸다. 나는 그녀를 힐끗 쳐다보았다. 그녀는 여전히 난간 밖을 응시하고 있었다. 무엇을 보고 있는 걸까? 혹은 무엇을 생각하고 있는 걸까? 낡은 아파트 옥상에서 한여름 밤의 폭염 속에서 한 여인이 홀로 서서 어떤 종류의 슬픔을 견디고 있는 걸까? 나의 시선이 그녀에게 닿는 순간 그녀의 그림자가 미세하게 흔들렸다. 마치 나의 시선을 의식한 듯 그녀의 어깨가 움찔거렸다. 나는 황급히 시선을 거두었다. 하지만 이미 늦은 듯했다. 그녀는 천천히 고개를 돌려 나를 바라보았다. 어둠 속에서도 그녀의 눈빛은 희미하게 반짝였다. 놀라움이나 당황함보다는 체념에 가까운 허망함이 스쳐 지나가는 듯했다. 우리는 잠시 동안 말없이 서로를 응시했다. 몇 초가 흘렀을까? 아니, 몇 분이 흘렀을지도 몰랐다. 옥상의 열기는 우리의 정적을 더욱 끈적하게 만들었다. 먼저 침묵을 깬 것은 그녀였다. 그녀는 작게 한숨을 쉬었다. 그 한숨은 마치 너무 뜨거워서 더 이상 참을 수 없다는 듯한 깊은 피로감이 묻어나는 소리였다. 그리고는 나에게 희미한 목례를 했다. 그 행동은 내가 이곳에 있다는 것을 인정하면서도 동시에 자신은 여전히 다른 세계에 머물러 있음을 알리는 듯했다. 나는 그녀의 행동에 어떻게 반응해야 할지 몰랐다. 나 역시 그녀에게 목례를 해야 할까? 아니면 가볍게 웃어 보여야 할까? 망설이는 순간 그녀는 다시 몸을 돌려 난간 밖을 바라보았다. 하지만 아까와는 달랐다. 이제 그녀는 나의 존재를 알고 있었다. 이 옥상에 혼자 있는 것이 아니라는 사실을. 그리고 나 역시 그녀의 침묵 속에 스며든 어떤 불안정한 기운을 감지할 수 있었다. 담배가 절반쯤 타들어갔을 때 나는 그녀에게서 또 다른 변화를 느꼈다. 그녀는 난간에 기댄 채 오른손을 들었다. 그리고는 왼쪽 어깨를 조심스럽게 문지르기 시작했다. 마치 굳어버린 근육을 풀려는 듯 느리고 조심스러운 움직임이었다. 그녀의 손길이 어깨를 따라 내려가 등줄기로 향하자 나는 그녀의 땀으로 젖은 옷감이 살짝 들러붙었다가 떨어지는 모습을 어렴풋이 볼 수 있었다. 그 순간 나는 그녀의 몸에서 풍겨오는 땀과 채취가 더욱 강하게 느껴지는 것 같았다. 희미한 꽃향기에 섞인 그 냄새는 마치 그녀의 감춰진 슬픔을 나에게 전하려는 듯했다. 그 냄새는 나의 후각을 자극했고 동시에 나의 심장을 미묘하게 흔들었다. 나는 다시 담배 연기를 길게 내뿜었다. 연기가 자욱하게 퍼지며 그녀의 뒷모습을 잠시 가렸다가 이내 사라졌다. 나는 그녀에게 말을 걸어야 할지 아니면 이 침묵을 계속 유지해야 할지 고민했다.
하지만 어떤 말이든 이 밤의 정적을 깨는 순간 우리는 다시 현실로 돌아올 것만 같았다. 옥상은 사회의 시선으로부터 멀리 떨어진 공간이었다. 이곳에서는 모든 것이 허용될 것만 같은 은밀한 분위기가 감돌았다. 폭염이 지속될수록 사람들의 이성은 마비되고 본능만이 살아남는다는 말이 문득 떠올랐다. 이 밤의 열기가 우리를 어디로 이끌지 나는 알 수 없었다. 다만 그녀의 어깨에서 느껴지는 고독과 나의 내면에서 솟아나는 알 수 없는 끌림이 폭염만큼이나 강렬하게 이 공간을 채우고 있었다. 나의 외로움과 그녀의 슬픔이 옥상이라는 밀폐된 공간에서 교차하며 새로운 종류의 긴장감을 만들어내고 있었다. 이 침묵은 단순한 침묵이 아니었다. 그것은 앞으로 다가올 어떤 불가피한 사건을 예고하는 전조음이었다. 나의 심장이 미세하게 그러나 분명하게 두근거리기 시작했다. 옥상에 흐르던 침묵은 단순히 소리가 없는 상태가 아니었다. 그것은 밤의 열기만큼이나 끈적하게 달라붙어 두 개의 고립된 존재를 감싸는 무언의 언어와도 같았다. 나는 벤치에 앉아 담배 연기를 뿜어내며 그녀의 뒷모습을 주시했다. 그녀의 어깨는 여전히 미세하게 떨리고 있었다. 땀으로 젖은 머리카락이 목덜미에 들러붙어 있었고 검은 원피스는 등줄기에 축축하게 달라붙어 그녀의 가는 몸매를 더욱 선명하게 드러냈다. 도시의 희미한 불빛조차 그녀의 슬픔을 가릴 수 없는 듯했다. 그녀의 존재는 이 답답한 여름밤의 작은 얼음 조각처럼 미묘한 존재감을 드리우고 있었다. 내 손에 들린 담배는 어느새 끝까지 타들어가 뜨거운 재가 되어 있었다. 나는 천천히 자리에서 일어나 난간을 향해 걸어갔다. 그녀의 등 뒤로 다가갈수록 희미한 꽃향기에 섞인 땀 냄새가 더욱 짙게 풍겨왔다. 그 냄새는 낯설면서도 어딘가 모르게 나의 기억 깊숙한 곳을 자극하는 듯했다. 마치 오래전 잊었던 향수를 불러일으키는 것처럼 나의 심장을 미세하게 흔들었다. 그녀는 내가 다가오는 것을 눈치채지 못한 듯 여전히 난간에 기대어 아래를 내려다보고 있었다. 옥상 바닥에 낮 동안 응축되었던 열기가 발바닥을 통해 스며들어왔다. 나는 그녀로부터 한 걸음 정도 떨어진 곳에 멈춰섰다. 그녀의 옆모습은 어둠 속에서도 어딘가 연약하고 위태로워 보였다. 나는 잠시 망설였다. 무슨 말을 건넬까? 혹은 그저 말없이 그녀 곁에 서 있기만 할까? 나의 시선은 그녀의 어깨에서 흘러내린 머리카락, 그리고 땀으로 촉촉하게 젖은 목덜미로 향했다. 그 순간 그녀의 어깨가 다시 한번 움찔거렸다. 마치 나의 시선을 의식한 듯한 움직임이었다. 그녀는 천천히 고개를 돌려 나를 바라보았다. 어둠 속에서도 그녀의 눈빛은 희미하게 반짝였다. 놀라움이나 당황함보다는 무언가 해탈한 듯한 어딘가 지쳐 보이는 기색이 스쳐 지나갔다. 우리는 몇 초 동안 말없이 서로를 응시했다. 옥상의 열기는 우리의 정적을 더욱 끈적하게 만들었고 그 사이에 흐르는 공기는 팽팽한 긴장감으로 가득했다. 그녀의 입술이 천천히 열렸다. 밤이 너무 덥네요. 그녀의 목소리는 예상보다 훨씬 낮고 차분했다. 마치 오랜 시간 동안 억눌렸던 숨을 내쉬듯 가늘게 떨리는 음성이었다. 그 속에는 단순히 더위에 대한 불평을 넘어선 어떤 깊은 피로와 체념이 깃들어 있었다. 나는 그녀의 말에 작게 고개를 끄덕였다. 그러게요. 에어컨을 틀어도 소용이 없네요. 나의 목소리 역시 평소보다 더 낮게 깔렸다. 이 밤의 침묵 속에서는 어떤 가식적인 목소리도 어울리지 않는 듯했다. 그녀는 다시 난간 밖으로 시선을 돌렸다. 그리고는 희미하게 미소 지었다. 그 미소는 슬픔을 감추기 위한 가면처럼 느껴졌다. 이렇게라도 나오지 않으면 숨이 막힐 것 같아서요. 그녀의 말 속에서 나는 나의 외로움과 공감되는 지점을 발견했다. 나 역시 그녀처럼 집이라는 공간이 주는 답답함에서 벗어나기 위해 옥상으로 피신해온 것이 아니던가. 우리는 서로의 고립감을 무언의 눈빛으로 공유하고 있었다. 나는 잠시 생각했다. 문득 아랫집 편의점에서 사다 냉장고에 넣어둔 시원한 캔맥주가 떠올랐다. 이 끈적이는 열기 속에서 그녀에게 작은 위안이 될 수 있을까? 망설임은 길지 않았다. 혹시 시원한 음료라도 드릴까요? 마침 맥주가 좀 있는데
나의 제안에 그녀의 눈빛이 흔들렸다. 예상치 못한 제안에 당황한 듯했지만 이내 체념 어린 미소가 그녀의 입가에 다시 번졌다. 아니에요. 괜찮습니다. 그녀는 작게 고개를 저었지만 그 거절은 굳건하기보다는 오히려 한 번 더 권유해주기를 바라는 듯한 미약한 저항처럼 느껴졌다. 더운데 한 모금이라도 하셔야죠. 나는 나의 제안을 반복했다. 잠깐 다녀올게요. 그녀의 대답을 기다리지 않고 나는 몸을 돌려 옥상 철문으로 향했다. 삐걱이는 철문 소리가 옥상에 울려 퍼지고 나는 어둠 속으로 사라졌다. 계단을 내려가는 동안 나의 심장은 평소보다 빠르게 뛰고 있었다. 그녀의 눈빛, 그녀의 목소리, 그리고 그녀에게서 풍겨오던 알 수 없는 향기가 나의 뇌리에서 떠나지 않았다. 차가운 캔맥주를 2개 꺼내 들고 다시 옥상으로 향하는 나의 발걸음은 아까보다 가벼워져 있었다. 철문을 다시 열었을 때 그녀는 여전히 그 자리에 서 있었다. 하지만 이번에는 나를 등지고 있지 않았다. 그녀는 난간에 몸을 기댄 채 옥상 철문 쪽을 향해 서 있었다. 나의 손에 들린 차가운 캔맥주 2개를 발견하자 그녀의 얼굴에 희미한 놀라움이 스쳐 지나갔다. 나는 그녀에게 맥주 1캔을 내밀었다. 캔맥주 표면에 맺힌 차가운 물방울이 이 밤의 열기 속에서 더욱 선명하게 빛났다. 그녀는 잠시 망설였다. 그녀의 시선은 캔맥주에서 나의 얼굴로 다시 캔맥주로 향했다. 그 짧은 순간에도 그녀의 눈빛 속에서는 복잡한 감정들이 교차하는 듯했다. 거절해야 할지 받아들여야 할지 망설이는 기색이 역력했다. 괜찮습니다. 그녀는 다시 한번 나지막이 말했다. 하지만 그 목소리에는 아까와 같은 확고함이 없었다. 미세하게 떨리는 그녀의 입술은 갈증과 망설임 사이에서 갈등하고 있었다. 나는 아무 말 없이 캔맥주를 그녀에게 더 가까이 내밀었다. 그녀의 손이 천천히 올라와 차가운 캔맥주를 감쌌다. 그녀의 손끝이 나의 손끝에 스쳤을 때 나는 그녀의 손이 차갑게 느껴질 정도로 떨리고 있음을 감지했다. 짧은 접촉이었지만 그 순간 나의 몸에는 미묘한 전율이 흘렀다. 고맙습니다. 그녀는 겨우 그 말을 내뱉었다. 그녀의 목소리는 더욱 낮고 떨렸다. 캔맥주를 받아든 그녀는 망설이는 듯하더니 이내 캔뚜껑을 땄다. 시이가는 소리와 함께 차가운 거품이 올라왔고 그녀는 천천히 맥주를 한 모금 마셨다. 그녀의 모굴대가 움직이는 모습은 어둠 속에서도 선명하게 다가왔다. 맥주가 목구멍으로 넘어가는 소리가 이 밤의 정적을 미세하게 흔들었다. 그녀는 길게 한숨을 내쉬었다. 그 한숨은 아까와는 다른 어떤 안도감과 해방감이 뒤섞인 소리였다. 나 역시 캔뚜껑을 따고 맥주를 한 모금 마셨다. 차가운 맥주가 목을 타고 넘어갈 때 나는 이 밤의 끈적이는 열기가 잠시나마 씻겨 내려가는 듯한 착각에 빠졌다. 우리는 다시 말없이 난간에 기대어 섰다. 2개의 캔맥주가 우리 손에 들려 있었고 그 사이에는 무언의 공감대가 형성되고 있었다. 어둠 속에서도 그녀의 얼굴에 미미한 혈색이 도는 것을 보았다. 땀에 젖어 있던 그녀의 얼굴에는 작은 물방울들이 송골송골 맺혀 있었다. 이 끈적이는 여름밤의 작은 위로를 받은 듯 그녀의 표정은 아까보다 조금 더 편안해 보였다. 남편분은 아직 안 들어오셨나 보네요. 무심코 나의 입에서 말이 흘러나왔다. 평소라면 결코 꺼내지 않았을 사적인 질문이었다. 그녀의 몸이 미세하게 굳어지는 것을 보았다. 그녀는 잠시 동안 대답하지 않았다. 옥상의 공기는 다시금 팽팽한 긴장감으로 가득 찼다. 나는 나의 질문이 너무 성급했음을 깨달았다. 실수를 했다는 생각에 미안함이 밀려왔다. 출장 중이세요. 그녀는 나지막이 대답했다. 그녀의 목소리는 아까보다 더 차분했지만 그 속에는 어떤 냉담함이 섞여 있는 듯했다. 거의 집에 있는 날이 없어요. 그녀는 말을 이었다. 그 말은 단순히 남편의 부재를 설명하는 것을 넘어선 어떤 깊은 공허함을 담고 있었다. 나는 그녀의 표정을 살폈다. 어둠 속에서도 그녀의 눈빛은 희뿌옇게 잠겨 있었고 그 속에는 설명할 수 없는 슬픔이 드리워져 있었다. 힘드시겠네요. 내가 나지막이 말했다. 나의 말은 진심이었다. 홀로 남겨진 그녀의 외로움이
나의 외로움과 공명하는 듯했다. 그녀는 나의 말에 희미하게 미소 지었다. 그 미소는 체념과 인정이 뒤섞인 듯했다. 익숙해졌어요. 혼자 있는 게 그녀의 목소리에는 감정을 배제하려는 듯한 노력이 엿보였다. 하지만 그 속에서 나는 더욱 깊은 고독을 읽을 수 있었다. 옥상의 열기는 여전히 뜨거웠지만 우리의 대화는 그 열기 속에서 미묘한 변화를 만들어내고 있었다. 그녀의 숨겨진 슬픔이 한꺼풀씩 벗겨지는 듯한 느낌이 들었다. 그녀의 투명했던 존재감에 작은 색깔들이 입혀지는 것을 감지했다. 땀과 섞인 꽃향기는 이제 그녀의 슬픔과 고독을 상징하는 듯 나의 후각을 더욱 강하게 자극했다. 차가운 캔맥주를 든 손은 여전히 미세하게 떨리고 있었다. 나는 그녀의 어깨